హాయ్ అండి, నేను మరో టిప్తో మీ ముందుకు వచ్చాను. అదేంటంటే హెయిర్స్ గ్రోత్ అవ్వడం కోసం చెప్తున్నాను. నేను ఇంకా అనేక టిప్స్ చేయాలనుకుంటున్నాను. నా ఛానల్ మీకు నచ్చినట్టు సబ్స్క్రైబ్ చేసుకోండి. ఇంకా అనేక టిప్స్ కూడా నేను చెప్తాను. ఫేస్కి కానీ హెయిర్స్కి కానీ ఖచ్చితంగా నా ఛానల్లో ఉంటుందండి. మీకు నచ్చినట్లయితే సబ్స్క్రైబ్ చేయండి. అదేంటంటే ఈరోజు చెప్పేది ఏంటంటే కుంకుడుకాయ తీసుకోవాలండి. తీసుకొని నైటే నానబెట్టేసుకోవాలి. నైటే నానబెట్టుకొని దాన్ని మార్నింగ్ నురిగిగా వస్తుందండి. అది ఆటోమేటిక్గా అది షాంపూ లాగా నురుగు వచ్చిన తర్వాత మందార పువ్వు తీసుకోవాలండి. మందార పువ్వు తీసుకొని మందార పువ్వులను మిక్స్ చేసుకొని ఈ ఉన్న కుంకుడుకాయ రసంలో దీన్ని కలిపేసుకొని తలకు పెట్టుకొని ఒక 1 అవర్ తర్వాత కడిగేసుకుంటే చాలా గ్రోత్గా ఉంటుంది, షైనింగ్గా ఉంటుంది. అండ్ మీకు హెయిర్స్ అట్లా ఆల్టర్నేట్ చేస్తే హెయిర్స్ ఖచ్చితంగా గ్రోత్ అవుతాయి, షైనింగ్ అవుపిస్తాయి. ఇది న్యాచురల్ టిప్ అండి. మీరు ఇంట్లో కూడా యూజ్ చేయండి. నేను కూడా యూజ్ చేస్తాను. నా హెయిర్స్ ఎంతో గ్రోత్ అయ్యాయి. మీ